지난 겨울은 꽤 추웠죠. 바다도 얼었다고 하니 어부의 마음은 오죽했을까요? 손바닥처럼 훤해도 늘 조마조마한 마음. 그 마음으로 오늘도 조업에 나섰습니다. 아이쿠, 이거 소라 껍데기가 줄줄이 올라오네요. 대체 뭘 하시는 걸까요? 뭐예요? 아, 네? 쭈꾸미요. 쭈꾸미? 네. 이게 쭈꾸미 아니에요? 여 안에 숨어있어요. 네, 여기 좀 뿌려넣어봐. 딱 나옵니다. 어부들의 오랜 지혜가 녀석들의 단잠을 깨웠나 봅니다. 겨우내 바다 깊숙한 곳에서 지내다가 이맘때면 먹을거리를 찾아 연안으로 봄마중을 나온 녀석들이죠. 네, 이거 이거 옛날부터 이거 해 나오고. 어, 옛날부터요? 네. 여러 가지 굵은데요. 네. 우리 이거 끄집어내면은 이게 찢어붙더라고. 그래갖고 이제 저 묵어가지고 바닷물 좀 비강해갖고. 네. 여러분 저렇게 부러뜨리고 나와요. 아. 그래야 이제 상처가 안 나고 그래갖고 요거는 찢어보면은 네. 상처가 나더라고. 근데 얘네들이 왜 소라 껍질에 들어가 있는 거예요? 소라 껍질 저기 저거 집을 생각하고 들어간 것 같아 자기네. 자기네 집? 네, 집처럼. 여기가 이 바지락밭이 밑에가 작과. 아, 바지락밭? 네, 작과시 작과. 그러니까 이것들 먹이 저기 하려고 먹이려고 이제 요리 들어가고 여기가 있는 거예요. 바지락의 속살은 알뜰하게 먹고. 껍데기를 방패 삼아 안식처를 마련한 것인데 그것이 어부의 그물일 줄 꿈에도 몰랐겠죠. 아낌없이 내어주는 바다. 그 바다에 날것이 꿈틀거리면 동고동락 부부도 신이 난답니다. 오늘 엄청 많이 들었어요. 신나요. 오늘 막 기어나와요. 네. 얘네들이 가봐야 배 위에요. 바닷가는 못 갑니다. 소라에 빈방이 나는 날도 허다하지만 이삿짐을 어디 쉽게 뿌릴 수가 있나요? 사실 부부도 먼 길을 돌고 돌아 이 바다에 이삿짐을 풀었지요. 여기는 이제 그 온 계기는 엄마 때문에 내려와가지고 예. 또 내가 하던 그런 게 없잖아요. 여기 시골에는. 그렇죠. 예, 그래서 바다가 좋아갖고 예. 일단 바다에서 일을 하기로 했습니다. 어, 남편하고 같이? 예, 예. 여기서 우리가 뭐 큰 돈 벌 것도 아니고 예. 예? 정년 없이. 예, 그래 그냥 편안하게 그냥 이렇게 둘이 먹고 살라고 그냥 내려온 거예요. 어렸을 때는 떠나기 바빴던 바다입니다. 김값이 요동을 칠 때마다 눈물 짓던 바다. 그런데 그 눈물 다 흘리고 나니 짠맛도 그리움으로 남아 서울 살이에 지친 마음을 달래주더랍니다. 고향집에 가족들이 옹기종기 모였습니다. 어머니가 사시던 곳인데 이곳이 인숙 씨의 새로운 도전이 됐네요. 그래요. 여기 말이 다 배가 이거 아리다. 난리네. 많이 잡았다. 이 겨울에 어떻게 하냐? 우리 언니고 여기는 저희 형님이에요. 동서 잡고나 고생했네. 아이고 좋아요 좋아. 나라 먹어야죠. 제일 맛있을 때. 어 그래요? 예 예. 일가 친척도 두루두루 삼남삼녀의 막내로 태어나서. 고향에 오면 애틋해지는 눈길도 여럿이죠. 기특해요. 이런 거 한 거 보면은. 기특하고 짜라고. 그런 거 할 줄 모르지. 알았더만은. 이런 거 안 하는 사람들인데. 예. 고생했네, 고생했네, 동생. 가보자고. 잘 먹을게. 이 쭈꾸미도 산란기가 되면 고향 바다를 찾습니다. 어린 시절을 보낸 곳이 푸근하게 여겨지기 때문이겠죠. 자연의 섭리가 변치 않는 것들이 때로는 삶의 위로가 되네요. 이 정도가 큰 거예요. 이게 알이에요.
근데 조금 더 있으면 이게 산란철이 돼가지고 네. 알이 퍽퍽이에요. 하고 이 쭈꾸미도 즐기고요. 네. 이제 쭈꾸미철은 3월달까지 지금부터 해가지고 여기나. 겨울을 버텨낸 시금치도 지금이 제철. 엄마가 예전에 그 쭈꾸미나 문어나 그런 데친물을 버리지도 말고 다 먹으라 했거든요. 네. 그래서 이제 맹물에다 하는 것보다 쭈꾸미 데친 물에 요걸 데치면 더 맛있더라고요. 인숙 씨의 어머니는 3년 전에 먼 길을 떠나셨습니다. 눈물 없는 세월이 어디 있으랴마는 이맘때 바다에는 어머니의 애환도 묻어있죠. 남편을 일찍 여의고 맵고 짠 세월에 강추위도 아랑곳 않던 어머니. 그때의 어머니가 지금은 든든한 고향의 추억으로 남아 막내딸의 귀향을 다독여줍니다. 엄마도 이제 이렇게 어렸을 때 보면 집에 엄마 친구분들이 놀러 오시고 그러면 항상 뭘 드리더라고요. 잡술걸. 잡술걸? 먹는 거? 네, 먹는 거를. 그렇게 많이 드린 걸 보고 그래서 그런지 이렇게 조금 뭘 한 것보다 많이 해가지고 나눠먹는 게 좋아요. 모진 겨울을 뚫고 나와 더없이 반가운 한 그릇의 봄. 온 땅에도 건실하게 자라준 것이 대견하기도 합니다. 아, 잘 말랐네. 이맘때는 말린 쭈꾸미도 별미랍니다. 쭈꾸미 말린 거예요. 이렇게 바짝 말리면 좀 딱딱하고 이렇게 네. 좀 방건조처럼 이렇게 말리면 네. 쪄놓으면 맛있습니다. 부드럽고 조금 약간 저 방건조보다 조금 더 말리면 꾸덕꾸덕 이렇게 건조해서 네. 구워 먹든지 쪄 먹으면 맛있습니다. 네. 이것도. 볕도 좋고 바람하고 있어가지고 아주 말른 좋은 조건이에요. 연하고 부드러운 맛에 쫄깃한 식감을 더했네요. 쭈꾸미는 바다가 내어준 천연 피로 회복제이기도 합니다. 타우린 성분이 낙지의 두 배, 문어의 네 배나 된다니 작은 고추가 맵다는 말을 실감나게 하죠. 게다가 혹한에도 구원투수처럼 등판해서 봄을 몰고 온다 하니 어부에게는 이만한 꽃이 또 있을까요? 위풍당당 문어도 납시였습니다. 겁나게 재밌어. 요거 하나씩 그냥 푹. 이 녀석을 잡아 올리느라 고생도 숱하게 했다지요. 문어장 선수가? 네. 원래 많이 잡았는 거 문어? 근데 이제 서울서 살다가 온다란디 그냥 나 가슴이 아프대요. 나도 이걸 하면은 고생이 많은데 저도 이런 고생이 할까 싶은께로. 또 비 오고 눈 오고 나면은 또 걱정이 돼요. 또 내다봐주고 오늘 가서 또 들어왔다야 안 들어왔다야 또 가서 넘어다보고 배로. 그래도 바다에는 언니가 있고 오빠가 있습니다. 어머니의 마지막을 지킬 수 있었던 것도 고향에 돌아온 덕분이죠. 지난 계절의 결실을 가족과 함께 나눕니다. 물론 낙지도 이제 그 보양식으로도 좋아요. 네. 근데 이제 저는 이 문어가 내가 만지고 하니까 힘도 세고 그래서 아 이게 보양식인가 보다 해가지고 기운 내고 하시라고 이거 많이 써다 드렸어요. 네. 문어 팥죽은 어머니가 즐겨 드시던 음식이기도 합니다. 입맛이 없다며 숟가락을 내려놓으시다가도 막내딸이 문어 팥죽을 끓여내면 담백한 맛이 일품이라며 그리도 좋아하셨죠.
제철 아니면은 맛볼 수 없는 파래도 추억의 별미입니다. 이걸 요 새우하고 다진 새우하고 시조개하고 같이 이렇게 다져가지고 밀가루하고 같이 부침개를 부쳐먹으면 참 맛있습니다. 거친 풍랑에 알차게 여문 녀석들이 쫄깃한 식감도 일품이겠네요. 새우살은 잘게 다져서 부드러운 맛으로 즐깁니다. 귀한 키조개도 제철을 맞았으니 밥상은 어느새 봄? 겨울을 견뎠기에 만나게 되는 삶의 풍경들이 고단했던 세월에도 위로가 되어줍니다. 석가지 들어 이렇게 젖어가지고 옛날에 저런 거 없었지요. 배고픈 시절에는 이런 것도 없어가지고 이것만 파래만 해가지고 밀가루에 있다가 넣어가지고 이렇게 부침개 부쳐 먹고 했어요. 아 예전에는. 예전에 네. 그렇죠. 지금이야 있으니까 지금이야 저 와서는 저런 건 우리도 자고라니까 있지요. 진짜 맛있지. 세월 따라 파래의 운명도 달라졌습니다. 이맘때면 지천이고 흔했던 것이 요즘은 오히려 귀해져서 남도에서도 별미를 손꼽히죠. 바다 내음을 오롯이 간직한 해초는 겨울 바다가 주는 최고의 식자재이기도 합니다. 바지락도 좀 넣고요. 수온이 올라가면 억세게 변해서 이맘때가 제격. 이거요, 이렇게 양념을 해가지고요, 삼포를요, 이거 신의대란 대에다가 이렇게, 네. 이따가 이거 돌돌돌 감아가지고, 그리고 이제 불에다 구워요. 네. 구워가지고 먹으면 진짜 맛있어요. 옛날에 여기 많이 드셨었어요, 이거? 네, 그 옛날을 떠올리며 추억을 돌돌 감아 올립니다. 예나 지금이나 산 파래는 구이로 먹었을 때가 가장 맛있는데 씁쓸하면서도 쫄깃한 식감이 그 맛을 아는 이는 바다의 갈비라고 불렀다지요. 산파래에 된장으로 맛을 더하고 바지락까지 듬뿍 올렸으니 이제는 남부러울 것 없는 산파래 밥상이 완성됐습니다. 감칠맛이 일품인 쭈꾸미는 맑은 탕으로도 즐깁니다. 이것 한 가지만으로도 밥상은 풍성해지니 욕심은 내서 못할까요? 진짜 맛있네. 뜨끈한 국물에 자신을 기꺼이 내어준 바다가 인숙 씨는 그저 고마울 따름입니다. 한식 그냥 조금만 줘도 오늘은 이만큼 감사합니다. 또 내일 가면 또 내일은 더 주겠지. 아. 예, 항상 그런 마음으로 살아요.